မင်္ဂလာပါရှင်11ရက်တရဲဇူလိုင်လ26ရက်နေ့နေ့လယ်ခင်းသတင်းထိုင်းထုတ်လွှင့်တင်ဆက်မှုစီစဉ်စတင်မှာတော့မယ်ဒီနေ့မှာတင်ဆက်ပေးမယ့်သတင်းတွေကတော့အရက်တောက်ထားတဲ့လွတ်တော်ကိုယ်စားလှယ်ကရက်စခန်းသို့ဖုံးဆက်ကနေပြီးတော့စီဝင်အဲ့ရိတ်သားမှာဘုံထောင်ထားကြောင်းပြောကြားတယ်လို့လူမှုကွန်ရက်မှာရေးသားခဲ့သူတွေကိုကာယကံရှင်ကနိုင်လုံးလုံးပုံမှ30ဖြစ်အမှုဖွင့်တဲ့သတင်းကတားမျိုးနဲ့မှာပြည်သူပိုင်းတင်းစီထားတဲ့မော်တော်ယာဉ်ဆက်တစီပျောက်ဆုံးနေတဲ့ကိစ္စနဲ့ပတ်သက်ပြီးနိုင်ငံတော်သမ္မတနဲ့အကြတိလိုက်စားမှုတိုက်ဖြတ်ရေးကော်မရှင်တို့စာပို့ထားကြောင်းတိုင်းလွှတ်တော်ကိုယ်စားလှယ်ပြောကြားတဲ့သတင်းရိုက်ကော်မှာရာသီတောက်ကွေး H1N1 ပိုးတွေ့လူနာ10ဦးရှိလာခဲ့ပြီးနောက်ကိုဝင်ဆောင်တဲ့အယောက်900ကိုရာသီတောက်ကွေးကာကွယ်ဆေးအခမဲ့ထိုးပေးခဲ့တဲ့သတင်းကျောင်းသားကျောင်းသူများရဲ့ကျောင်းကားအတက်အစင်းကို mobile application မှာသိရှိနိုင်မဲ့စနစ်ဩဂတ်လမှာစတင်သုံးစွဲနိုင်မဲ့တဲ့ဒလဒရာတိဆောက်ရေးလုပ်ငန်းများစတင်ချိန်မှာ 1BS ရင်လိုက်အချို့လမ်းကြောင်းပြောင်းပြေးဆွဲမဲ့တဲ့အလုံရှင်ရဲ့လိမ်မိုင်းဆိုင်ရာနှောက်ယှက်မှုကိုဖော်ထုတ်မှုကြောင့်ထောင်ဒဏ်ချခံထားရတဲ့အင်ဒိုနီးရှားအမျိုးသမီးပြစ်ဒဏ်မှလွတ်တဲ့တဲ့1982ခုနှစ်ထုံး Nike အကစားဖနက်တရံကမ္ဘာစံချိန်တင်စိန်နှုန်းဒေါ်လာ4သိန်းကျော်ဖြင့်ရောင်းချနိုင်ခဲ့တဲ့တွင် Copa America Champion Brazil အသည်ကမ္ဘာအဆင့်ဒုတိယနေရာသို့တက်လှမ်းခဲ့ပြီးမြန်မာအသင်းအဆင့်3ဆင့်မြင့်တက်ခဲ့တဲ့တွင်အစရှိတဲ့တွင်မြောက်တင်ဆက်ပေးသွားမှာပါဦးဆုံးအနေနဲ့ပြည်ရင်းသတင်းများတင်ဆက်ပေးပါမယ်။အရက်တောက်ထားတဲ့လွတ်တော်ကိုယ်စားလှယ်ကရက်စခန်းသို့ဖုံးဆက်ကနေပြီးတော့စီပင်အဲ့ရိတ်သားမှာဘုံထောင်ထားကြောင်းပြောကြားတယ်လို့လူမှုကွန်ရက်မှာရေးသားခဲ့သူတွေကိုကာယကံရှင်ကနိုင်လုံးလုံးပုံမှ30ဖြစ်အမှုဖွင့်တဲ့သတင်းကိုတင်ဆက်ပေးပါမယ်။အရက်တောက်ထားတဲ့လွတ်တော်ကိုယ်စားလှယ်မှာရက်စခန်းသို့ဖုံးဆက်ကနေပြီးတော့စီပင်အဲ့ရိတ်သားမှာဘုံထောင်ထားကြောင်းရေးသားခဲ့တဲ့ကွန်ပျူတာပြိုင်ဘက်မီဒီယာနဲ့အောင်ပိုင်မင်းအမည်ရှိ Facebook အကောင့်အပါအဝင်ထပ်မံဖြန့်ဝေသူတွေကိုနိုင်လုံးဥပဒေပုံမှ30ဖြစ်ကာယကံရှင်အမျိုးသားလွှတ်တော်ကိုယ်စားလှယ်ဦးမမောင်ဆွေကအမှုဖွင့်လာတယ်လို့သိရပါဗျ။ဇူလိုင်လ25ရက်ကနေပြည်တော်ပုပ္ပဝသီရီမြို့နယ်ရှိကြည်တောင်ကန်နယ်မြေရေစခန်းမှာအမျိုးသားလွှတ်တော်ကိုယ်စားလှယ်ကပ5659မြင်းဆောင်2019နိုင်လုံးလုံးဥပဒေပုံမှနဲ့အမှုဖွင့်ထားခြင်းဖြစ်ကြောင်းသက်ဆိုင်ရာနယ်မြေရေစခန်းနဲ့ကာယကံရှင်လွှတ်တော်ကိုယ်စားလှယ်ထံကသိရပါဗျ။ဒီနေ့အမှုဖွင့်ပြတာက23ရက်နေ့ကနေပြီးတော့စီမံအိတ်တံမှာဟိုကောလာဟာသာထွက်တဲ့ပြည်နယ်ပတ်သက်ပြီးတော့နေခင်းလောက်မှာဒီ Facebook Media အကောင့်တွေပေါ့နော်ဥမာ competitor တို့ပြိုင်ဘက် media တို့ပြီးတော့အဲကိုအောင်ပိုင်မင်းတို့အကောင့်တွေနေပြီးတော့ကျွန်တော်ကိုမဟုတ်မှန်လို့တတ်ဖြစ်ပြီးတော့လောက်ကြံပြီးတော့ဟိုတို့တရေးသားထားတဲ့ပတ်သက်ပြီးတော့ဒီစကားမှအမှုလာပွင့်လာဖြစ်လာကြတဲ့အခြေအနေမှာဘုံဆောင်ကပြောသလိုပဲကျွန်တော်ကတော့ကိုယ်စိတ်ခံကြပါပြီခုဘက်ကတော့တောင်းပန်တယ်ပြောတယ်ဒါပေမဲ့ကျွန်တော်ကလည်းပြန်ချေပြရမယ်လားကျွန်တော်ကိုရွေးချယ်ထားတဲ့ပြည်သူတွေကိုကိုစားပြုတဲ့ပြည်သူတွေရဲ့ဆန္ဒအရာဒါကမဖြစ်မနေတရားစွဲခြင်းကိုဟိုဒါလုံးလိုက်ရတော့တဲ့သဘောပါပဲဆိုတော့ဖြစ်စေခြင်းနဲ့အဓိကရွေးချယ်ကတော့ပုတ်တိုင်မှုဖြစ်လာတယ်ပုတ်တိုင်မှုဖြစ်လို့ကိုတရားစွဲတယ်စွဲဆိုသူကျွန်တော်ဖြစ်လာတယ်ပထမတော့အနေနဲ့ကျွန်တော်ကိုဆွဆွဲတဲ့သူကတစ်ဖက်ကနင်းနာလူကကျွန်တော်အဲ့နင်းနာမှုမှုပေါ်မူတည်ပြီးတော့ကျွန်တော်ကဒီနိုင်ငံသားတွေကနိုင်လို့လုံးဥပဒေနဲ့ဆွဲလိုက်တယ်။နိုင်လို့လုံးဥပဒေပုံမှန်30နဲ့အမှုဖွင့်ခံထားရသူများမှာပြိုင်ဘက်မီဒီယာအောင်ပိုင်မင်းအမည်ရှိ Facebook အကောင့်အောင်သူရအောင်မိုးကျော်ထွန်းထက်ဦးနေပြီးတော့အတိုင်းဝိုင်း The Police 199ဝါဝါဖြိုးအောင်ခတ်နိုင်ထမွန်ကျော်ဇေယတီတီတီရီ Facebook အကောင့်ဖြစ်ကြောင်းရဲမှတ်တမ်းများအရသိရပါဗျ။လက်ရှိရဲစခန်းကိုတိုက်ကြားချက်နဲ့ပတ်သက်ပြီးအောင်ပိုင်မင်းပုပ္ပတီရီမြို့နယ်အောင်ဒုက္ခကြီးရွာငကယုံဖျားအနီးနေသူအကောင့်ကိုသာနေရက်ကိုသာသိရှိထားပြီးအခြားအကောင့်ပိုင်ရှင်များနဲ့ပတ်သက်ပြီးစုံစမ်းစစ်ဆေးမှုများပြုလုပ်သွားမှာဖြစ်ကြောင်းစခန်းမှုရဲမှူးတန်းဝင်ကပြောပါဗျ။ဇူလိုင်လ23ရက်ကနေပြည်တော်စီပင်အဲ့ရိတ်တာဝန်အတွင်ဘုံထောင်ထားတယ်လို့သတင်းထွက်ပေါ်မှုကကောလာဟာလာတာဖြစ်ကြောင်းနေပြည်တော်ဒုတိယမြို့တော်ဝန်နဲ့စပူတီရီမြို့နယ်အမှတ်1စခန်းမှုကအဆိုပါနေ့မှာပြောကြားခဲ့တာဖြစ်ပါတယ်။နိုင်ငံသားများရဲ့ပုဂ္ဂိုလ်ဆိုင်ရာလွတ်လပ်မှုနဲ့ပုဂ္ဂိုလ်ဆိုင်ရာလုံခြုံမှုကိုကာကွယ်ရေးဥပဒေပုံမှ30မှာမြည်သူမဆိုပုံမှ9ပါတားမြစ်ချက်ကိုတော်၎င်းပုံမှ10ပါတားမြစ်ချက်တရရက်ကိုတော်၎င်းဖောက်ဖျက်ကျူးလွန်ကြောင်းပြစ်မှုထင်ရှားစီရင်ခြင်းခံရလျင်ထို့သူကိုအနည်းဆုံး6လမှအများဆုံး3နှစ်ထိထောင်ဒဏ်ချမှတ်ရမှာအပြင်အနည်းဆုံးကျပ်3သိန်းမှအများဆုံးကျပ်15သိန်းအထိငွေဒဏ်ချမှတ်နိုင်တယ်လို့ပြဋ္ဌာန်းထားတာဖြစ်ပါတယ်
ကတာမြို့နယ်မှာပြည်သူ့ဘဝအသိစိတ်ထားတဲ့မော်တော်ယာဉ်စက်တစီပျောက်ဆုံးနေတဲ့ကိစ္စနဲ့ပတ်သက်ပြီးနိုင်ငံတော်သမ္မတနဲ့အခရီးလိုက်စားမှုတိုက်ဖျက်ရေးကော်မရှင်တို့စာပို့ထားကြောင်းတိုင်းလွှတ်တော်ကိုယ်စားလှယ်ပြောကြားတဲ့သတင်းတွေတိစပ်ပေးပါမယ်။ကတာမြို့နယ်မှာပြည်သူ့ဘဝအဖြစ်အသိစိတ်ထားတဲ့တန်ကုန်မော်တော်ယာဉ်စက်တစီပျောက်ဆုံးနေတဲ့ကိစ္စနဲ့ပတ်သက်ပြီးအခရီးကိစ
ตั้งคอมโมดอยงูตั้งสัญญาณกับแฟนซีบีนาวอสุวะตั้งคอมโมดอยงูปาวินกตามิวเนมาปิดูบ้านพิเศษสีทาเรตั้งคอมโมดอยงูจะได้สีเปล่าส่งในเจ้ากตามิวเนมเมสนาเนมีมันเนตั้งลูกตัวกุศลเลอุยยิ่งช่วยเปล่าจ้าใจอยากตียาวเลยตอนนี้เนี่ยมาพิจารณาเลยดิตั้งวันเนี่ยมาบอกยามวันจะโคราเรนเนี่ยทั้งสีทาเรนเนี่ยเขาจะเจาะกับทั้งสีทาเรตั้งวันเดียวมาบอกว่าเรียนที่ผู้จ้างเงินสีเด็ดตั้งมาดูตอนนี้จ้างเงินเท่าสักกู ตลาดไปมาเว้ยมันจะได้เงินสิ่งนู้นเนี่ยมาดีตั้งวงไปทำไปเลยทำไปเลยที่สามสิบเดียวกันที่กี่สาดีโน่ตัวเล็กๆอ่างหัวเลยไอ้ที่ชิ้นเล็กๆเลยนี่ว่าโอ้ยจ้ารอจ้าวไปไหมนะว่ากูเรียนกูจ้าพี่ได้บ่ไอ้ที่ตั้งวงตรงนี้จอจะโน่สู้อะไรแต่ตรงนี้จอด้วยมาเช็ดตัวเลยถ้าเรียนมากาดิวจะเนี่ยที่ตั้งวงนู้นเส้นเส้นสีเสียทำมาจะเนี่ยเส้นสีอะไรจะส่งเลย ที่กิจการจันทร์อากาศมันเป็นมือจันทร์ลงมาสาวเลยที่กิจการเนี่ยพอจะไปดูเลยจันทร์ไหนงานรถจะมาได้หรือพออากาศเรื่องสามเดือนสี่กุมภาพันธ์เนี่ยก็เลยจันทร์ซาบูทาวาเลยทำให้พามาเย็นเฉยทีก็ทุ่งช้างมือจันทร์เลยมาดูยาเรื่อยๆคู่ก็รถดังมาไม่คงไม่มีอาชีพเชื่อปะกูรู้พี่อาสาวมือเนี่ยพอจะไปดูปัญหาพิเศษพี่อาบีอาบุเนี่ยก็ตามอยู่เนี่ยปกติก็เย็นยามเสาร์เนี่ยจะพี่สวยยี่กอมดีโอกาสอุตส่าห์มีสุขอุจิมีฮะ ชาวสวนเมื่อกี้เนาะช่วงที่อันไหนพักเพียรจุลนัยอยากจะเจ้าชาวตาจีบออกมาเลี้ยงคนเนี่ยเจ้าอยู่เปรี้ยวเพื่อไว้ราชีนี่ก็อมุ่งเพื่อนแต่งแต่งท่าทางสังเกตได้ดีจริงๆเลยตัวเดียวที่จะอุ้มโยมมองอ่ะเปรี้ยวไว้มองที่จะมีว่าเสียงที่บอกว่าเรื่องเรื่องนี้จะมีว่าตอนนี้จะยังอยากกินอะไรเสียงที่มีความรู้สึกว่าเดี๋ยวนี้คุณจะสุขใจทำไมคุณอาคุณที่วันนี้ก็ไปสอบสอบในที่ก็มาทำเรื่องว่า แต่ถ้าเรื่องนี้มาแล้วต้องสักคนเดียวนี่มาเดี๋ยวนี้กูมาคงพอแต่ก็มีกูมาที่เราต้องการอย่างนี้ตัวเนี่ยผมก็รู้แล้วแต่เนี่ยจะมีอย่างนี้ถ้าเรื่องนี้ไม่ได้ทางคนยืนอยู่ที่อยู่ในยุคโบราณก็ปิดตัวมาแล้วเสร็จแต่ยืนยันไม่มาเลยตัวก็เรื่องนั้นทางคนยืนจะเสียหูมือก็มีแต่ไม่ไปมือสั่นก็ไม่รู้ที่จะเรียนเสียงต้องเสียต่อยันที่ภาษา ตามอยู่ในโลกการที่มีอาชีพที่มีชีวิตปกติก็ตามผู้ที่มีสุขก็ผู้ที่มีเนี่ยแล้วมีน้องคนที่ต้องมาได้ก็ตามที่มีจะเป็นความแตกต่างตรงนี้เสียงเงินตรงนี้ดูทางคนที่อยู่ในทางที่ว่าที่ได้สารนิดาจีก็ตามเขียนก็ตามอยู่ในมาพิจารณาพิเศษที่ทาร์เรตังคอมโมดอยเนี่ยปัตตาบี อะไรหลายสามมือชิมิชิเสียเยี่ยวเบียนด้วยอะไรได้เพียร์ยี่กอมิชเน่ในงานรัฐบาลทันดูก็ตามอยู่เน่เมื่อสนานเนี่ยมีมันเน่ตั้งหลักตัวกุศลเลยอุ้ยยี่ทงอ่ะฟีวายลาเสียเนี่ยสวยพี่ตั้งใจเข้ารับไปพิบารีรายการมายาดีตัวกุยเอชวันแอนแวนโปรดเวลูนาเชื่อชิลาเคบินาก็เว้นสังเดียวงายาโกยาดีตัวกุยกาเวซีข้าเมทโอเปเคเรตเรียนเดซาบิวามะ รายการพิเศษยองจิมฮะยาดีตัวกุยเอชวันแอนวันโปรดเวลูนาเชื่อว่าด้วยชีเคบินาวสุไลลาเนสังไงดีมาลุงเนทุเดเดมิโยบอยยากวัยชีก็เว้นสังเดียวงายาโกยาดีตัวกุยกากวัยชีทบิเคเรลูตียาวาเรงยาดีตัวกุยกากวัยชีก็จะมาเนอักษาวันจีธนากาทบันบีกันอับเชบีแก้ปีเนมาเอชวันแอนวันโปรดสัตย์เดนด้วยชีเคเรชิมาจะมาเอวันเนนุกุเลกากวัยชีทบิเคเรลูปีเนจะมาเอวันจีธนาทุยโยกาในนี้ตาวิงแกทั้งตาทุนิวิงอับยาวาเร ยามีเนี่ยมาสั่งเนาะไอ้เจ้ามาคุยสิเดียร์ทำไมเนี่ยรู้จะมาอยู่ทำไมเนี่ยรู้จะมาทุนันวิ่งไปว่าเนี่ยจะมาอยู่วันนั้นอารมณ์ทำไมเนี่ยลงมาสิเดียร์จะมาอยู่วันนั้นอารมณ์ทุนันไปไอ้เดียร์น้องมาพี่จะมาสิอากุยสิจะมาอยู่อารมณ์ทำไมจีจานาเนี่ยเขาเกิดมาไอ้เสียเนี่ยพี่จะมาแค่พี่ว่าทำไมเอาสิเดียร์ไอ้เจ้าทำไมเอาสิเดียร์เสียส่วนนี้จะมาอยู่วันนั้นทุกวิวาเนี่ยก็จะมาบุรุษทุ่มเลยพี่จะมา เอ
เอชวันอวันโบตุเอชีเกเรลูนาเชอุมาตัวงาสละกูตามุขแข่งยูนิอาบีนั่นเนี่ยคนละอายุเกลี้ยงเงี้ยมาทุ่งสังจีกูตาปีนิอากาโบตุเอลูนาเรียมาเจ้าอุดาลูจีพีเจลูนาคนละอุมาเกลี้ยงพีเจลูติอาบาร์เองอันนี้พี่แค่แบบป้าสุดชอบสูงค่ะจ้ารอไปรักเกลี้ยงด้วยสูงเนี่ยมโนอันนั้นเนี่ยเช็ดชีสิค่ะบาริมาเซ็กเตอร์มาเซอร์มาสักการ์ดิโอซีดับไล เดี๋ยวเราบอกน้องกะลีตัวใส่ชายาบอกอาทิตย์กะลีตัวบอกน้องว่าอารมณ์มันทุยอาทิตย์เข็มมาสู่เจ้าเลยกะลีอาทิตย์กะลีน่าจะคุ้มขึ้นมาแล้วบอกสวยเลยนะทุเรียค่ะเจ้าใส่เจงเอาไว้เดี๋ยวเล็บเดียวไว้เลยเอชวันอันวันโบตุเอชียาเรลูนาเรมาลอยก็ดีมอสุภาษาอาซาชิเรมิเนริมาพิบีเชมิเนตเอาไว้เพคอมยูเนมาลูนาเรเลปาวิงก์ยาดีโตกุยพิบวาเรลูเนอินุเนปวิ้งเจอินุเอโกกาวเวยินเนปิญญาเบจินุเลปิโลปิเลียชิเอลูติอาไว้ ไปก่อนปีดูเสียงจีมาณท้องสักคนหนึ่งจุลัยลามาสัตย์เดมีอยากได้ตัวกุยเอชวันอันวันตันที่อาชีลูนารีตุ้ยชีวังก์เสียงวันนั้นหนึ่งเนี่ยเจ้าลูนารีมากู้เสียงสีบุตีดันเสียงกู้ตามุขยูนายบุอัตรากู้ตามุอักขันไอโซเลชันวากูเสนอจะจับเป็นเซนทารีลูติอาวาร์เองจังตาจังตุมยาเย่จังก้าแต่เสียงกูโมบายแอปพลิเคชันมาที่ชีนายเมสเน่ออกัสลามาสัตย์ตัวสวยนายเมตรีอุติสับอยู่ว่าเม จังก้าสิเน่จังตาจังตุมยาเย่แต่เสียงกูโมบายแอปพลิเคชันมาที่เสียงที่ชีนายเมสเน่ก็ออกัสลากาซาบิสัตย์ตัวสวยนายเมโลสไลลานัสเลียกาพิโลเดยังงูนายทีตาจีแต่อยู่ปูสาวยี่จีเจกูเกมูอนาวัยอพเวไวยาตีเย่มีดีอาร์ด้วยส่งไปทำมาที่อาวาร์เอง ในชิมาอย่างไรที่ตาจีสุยาพูดมาวิวทาร์เรจ้าวงาสิเนียอันนั้นมาอคุเฉยที่จ้าวงาเตียนาสิเนจ้าวตาวังทองกุยอาลิซาชาวอัตรเปียสเวลีเอชิเอลูอย่างไรที่ตาจีเตยุปุสังยิจิจักกุเกมูอานาวัยอพเวไวยาตีเยมันนี่เจนไรต้ากูวังยิ่งมองกับเจ้าวารีจ้าวงามาเตียสิเนียจ้าวงาลุงเอรีมันนี่ก็สับจ้าวดีไซน์ลีดีไซน์ลีดีแต่กูสู้กับสายลีดีไม่ได้ชิบถ้าบาร์เรสหรือดีเทม สิ่งนี้เนี่ยเจ้าหน้าที่เนี่ยมีบ้าโอเทนอยู่เจ้าจ้าเนี่ยสาบานเลยที่อาอาเจ้าเลยสิ่งนี้เนี่ยเจ้าหน้าที่เนี่ยกูยิ่งเชื่อเลยจะรู้เพื่อเตือนพี่บุตรจะรู้ต้องสุดท้ายจะพิบัติเจ้าก้าวมาสิ่งนี้เนี่ยกลิ่นดูเนี่ยบุตรสุดยอดเนี่ยถ้าบาร์นี่กูมองมาเองถ้าชีโร่เช่นเนี่ยเราจะได้ดูดีกว่าเทียบพี่บุตรเรียนเลยสิบีดีกลิ่นเนี่ยเป็นตัวพี่บุตรดีกว่าดาวน์ชีเนี่ยมีบ้าโอเทนอยู่บุตรกู สัตว์ตัวใหญ่เลยส่วนเช่นเลยเราเที่ยงคืนไปถ้าบาลูกูเลยส่วนเราจ้าวก็สกูบัสเซ่สมาร์ทกันทุกอย่างเราสาวแบบบีบุญใช่ไหมดีเช่นอะไรยาลาบีส่วนเราจ้าวก็สกูบัสเซ่สมาร์ทกันทุกอย่างเราทุกอย่างเราเข้าไปดีโบว์เซ่เลี้ยงท่านเองเราทุกอย่างเราสมาร์ทกันเรื่อยมาเราอยากอาเปล่า เบงกลีเนี่ยเจ้าลิ้วที่ท่านทำไปบิดาชิบะที่ก้าวเจ้าวัวแต่เมื่อแต่เส้นลบีส่วนที่ก้าวเนี่ยเราแต่เส้นเนี่ยส่วนมีบ้าเอฟโอมาชีเนี่ยแอปพลิเคชันมาคลีฮะเจ้าก้าวเบเชียาวเนี่ยเจ้าก้าวเนี่ยเบเชียเส้นเนี่ยสุดาที่สี่เอาสาวเอฟบีเมนชีเนี่ยใช่ปะไอ้ตัวเจ้ากันอุลูเอชกันเราเนี่ยเจ้าก้าคลีเนี่ยเชลล์ลังกูเราบอกว่าที่เชลล์ลังกูเราเนี่ยเห็นได้มีสาระแต่มาใช่ปะ ทุนนี้เล่าว่าเป็นที่ชาวไร่พงษ์นั้นว่าสกูบันกับซีเนียมาไล่นานซีเมนซี่แก่งคนจะรู้แทนเนี่ยเขาอยากไปทำใช่ปะจังการีบอกว่าได้ป่าซีเนียเนี่ยจังนาจังดุริเอเปียเนี่ยเก่งเส้นลงจอยอัตราจังการบอกอัตราเส้นชนิดกูที่ชินายเบสมากกับเส้นกูตัวมีนสังเวชเช่นพี่เดลูเลติอาวาร์เอสุวาสมากกับเส้นเนี่ยมาจังนาจังดุริเอจังการอัตราเส้นเนี่ยมีดีเฉยมามีดีจังการปอดูไล่ป่าซีเนียนี่รักกูมีว่าเอาเทรนดุริกามัวไว้แอปพลิเคชันอันนี้เต็มที่ชินายมาเลยพ
acho, Nanjang Biang Piso Medre, Disabiame, Dala Dara Tisao Yama, Yangon Bachan Sima Genego, August Lama, Sadin Sawyer Dama Pitajang, Pongji Lama, Piso Nire, Wine Bia, Silai, Acho Yet, Nanjang Miago, Biangle, Piso Domelu Diavare. Asawa Dala Dara Tisao Lungenego, Yangon Bachama, August Laga Sabi, Anoeta Lene, Maha Bandula, Lanjashi, Pongji Len, Sampia Yoshioma, Bujo Landima, Dara Chisai Lungenego, Sawyer Doma, Pitedra, YBS Yunai Achu, Lanjang Piang Piso Doma, Pitelu, Yangon Dida, Jiteu, Busong, Jija, Kukemu, Anawai Apwe, YRDA, Drepe, Dreamu, Ula, Onga, Piawari. Dara Tisao Lunga, Puega, Ogula.
Beni yang itu orang ramu jono ni dia ni rosu ni arah itu tu pisin depan dia tu dia. Ari kala ni sabiho, ari macam tu jamie abih. No airport chatte bus kawaii wipe ni de, kawaii baga apa dia lanjau, ari macam ni barai. Nampak YBS nasadi dale, ari macam pada ni barai. YBS nasadi dia lanjau mau macam ni de, ari YBS nasadi mah kiri biar nampak nasadi. Power 11 nasadi, nalar terlung jenuh piang bila. Nampak YBS tungjang ah, dale lanjau piang le biswe me, nampak tungjang kong thokjian wayale. Tunggu aku, mawi, tunggu aku, ogan, tunggu aku, legu, nak tunggu ni aku, jiwa ini tunggu aku, bawa lembang tunggu aku, nak gua, dulu mesui, YBS konsep si, nak di lanjut ni, alun lepas tapi, cenderung pisang kita apa? YBS ยังไล่ด้วยหลังจากพยองเปลี่ยนสวยตัวเมื่อเช้าหนึ่งก็ยังคงได้ติดตามจีสุยาเพื่อจีเต็มพิบีอดีตผู้วิวากับพยองเลี้ยงสวยตัวเมื่อเนี่ยก็คิดว่าปีตุเรศีอดีตเป็นเจ้าหน้าที่ตัวเมื่อลุติอาวารีฉันก็มีเอกลักษณ์แต่อยู่ผู้สังเกตว่าYBSยังไล่ติดตามจอมาเช่นสิ่งช่องทางต่างๆในเส้นพิเศษเป็นเยลูวายดีเอสเนี่ยยังติดอาวารี สำหรับในงานการเตรียมยาเดซาบิวามะอลูเชียเลมัยสายนักเชื่อมุกพอทอมมุจจ์ทางแดนชาแข่งทาร์เรอินโดนีเซียมีดมีเพื่อดามาลุเดตเรียมเดซาบิวามะแต่ที่ยังไม่พอเมียมาเชื่อด้วยก็เพื่อนชาเคมุเนทางแดนชาวลาชาแข่งทาร์เรอินโดนีเซียมีดมีหาสไลน์ล่าในสังเกตุนี้ก็ปาลิมาแม้ความผู้มาอนาญาบีทางแดนงานเด็กเกินลดตัวบีเพื่อไป อโลเชียเลมัยนักเชื่อมุริโกพันธ์ทะเลอันตรายเด็กขุจังกลีตงยามีเก่งไปนูริมักโนฮาท่านในช่องละชักแขนทายาบีตัวมาเอท่านในเปเปเปโบอเมริกาตันยีตันโยเทเมบิเกเรจวาอัลโลดอมาและโคตันิสุตากีบารีเชียยูแคนดิมาเปช่าแข่งยาเรตุมาจอดอที่ส่งเพื่อจะหาท่านในเมตัวยามีนักส่งยอลินจะเลพิบารี ถ้าท่องสังอาคุณเอ๋มมักน้อยอโลเชียแสดงจังก้าตัวพี่เกเรนิยนิยนสังอาเรโกแม่นอนเพียงอยู่ท่าเรือแต่ไฟออนไลน์มาเพียงแค่กี่สัปดาห์ตัวมาโกอัตยีพี่มุ่งเนยแดงเก็บีนับไปตัวมาหาอโลเลทุกเฮียที่อาเลสเวคแข่งกีฬาบาริงอาซาไปมาลุงพ่อจงชีที่อายุรุกุก้าตัวมาหมาพี่มิชิจังสิ่งจะชักเก็บีพี่เกเรนิมาอินโดนีเซียที่อายุจงก้าเอี่ยที่อายุเยสิ่งจะโกเปช่าก้าท่องแนบไปเลยดาพี่บาริง เอริสินจะจังเชื่อมุสลิมยาสูชียาอินโดนีเซียนั่งยังมังเลยไปนอกเชื่อขยามมุริโกทอมพิโอเยอแฮนด้าไลเดลูพิลามลาสุเรสุยมุริทับบอสิเกบีลูกคุณเยพเวริกาเลเอรากุชงชาเกบารีง สำหรับทางกุยาคุณนั้นนักคุณเดทเอาไนกี้อาคาซาพเนตเดียกบ้าสันเจนเดนเซนองทอลาลีเดนจอบเพียยองชาในเกเรตเรียมเดซาบิวามะไนกี้กำเนิดก้าอุซองทอลล็อกเคเรพเนตดีเดก้าตะคุอปาเวมพีเดทางกุยาคุณนั้นนักคุณเดทเอาอาคาซาพเนตเดียงโกทอลาลีเดนตงตังคุณเดทเอาไงอันเนลีแลนเดยองชาในเกเบสันเจนเดนเซนองยาชิเคเรลูติอาวาเร นายกีกอมเนบูเรติทางตุเน่เปียกของเบียนิบยาตูพีเดบิลบัวแมนสูดูกาทางกัวคนนั้นนักคนเน่โอลัมเบชีเซบเวเวอพีดมาเรอตัวยูเรโทโลเคเรมอนชูอเมียอากาซาพเนฮายูออมโยชิซอดบีลีแลนโจมาอากาซาพเนตุอตัวตีดันพิโลเคเรปทมาซงลีแลนเวมาเซมิเอซงยาชิเกราพีบาร์เร สอบปีกอมนิการ์เอริซินอห์กว่าว่ามาอักซาพเนตยังโกลีแลนเดียงชายามูมาเซนจิงเดมพิเตลุสวาเรเอริอักซาพเนโกเวยูเกเรตุการ์กันดานายันดาชนีมิวนันตุเนกาสุซังดูไมส์นดาสุดูพิเตลุติอาวาเรยังกาเลนดาฮาสอบปีกอมนิการ์ลีแลนเดียงชาเกเรกันตันเนทเทเดชาปาอักซาพเนกูซะกูยังโกโดลาเชตังเวอตงบิวกาเวยูทารินลุติอาวาเร นาดาก้าตัวฮะก็รู้ว่าอยู่อะไรตัวยังคงใช้โลชามีเช้าเนี่ยมอนชิโลอเมียเรอเอริอักซาพเนฮะอักซาทำไมจะเอาเนี่ยป่อยเจมุเย่ซึ่งแม่เนี่ยทำไมเว้นชีฮองพิสิทธิ์คู่พิจารุพิจารุเกี่ยวกับอะไรยังอักซาพเนติยังโกอเมียปีดูแทนลีแลนเดียงชามูมาเซมิเอซงยาชิเกรากาโรนัทฮังสักคนนั้นก็เนี่ยก็เทเลฟอนิอาปีเนมา ดอลล่าจะเต็งโกดังตัวอย่างคนนั้นสักตัวในยองชาในเกมพิบีทางกัวชิสันลีกุเนอุลันเบปยังเวย์บาสเกตบอลบอลลูเวม่าไมเคิลจอร์แดนวิสเซนเกเรพนักพิจารณาลุติอาวาเร
Nasong tin de bok ko tin sat pay ba me. Copa America Champion Brazil a the gaba a sin dutiya niya to tat lan ka bi. Myanmar a the a sin 30 mye tat khae de tarae ko tin sat pay ba me. Sunlai la a twa FIFA ye gaba a sin tat mat chat de ko mne ga thau pyan khae ya. Copa America Phla Champion Brazil a the ga dutiya niya ko yauk shi la khae ga. Myanmar a the ga le a sin 30 mye tat la khae de lo ti ya ba de.Razi Dinga Pigare Copa America Phla Pyan Pwe Ma Champion Su Ya Chi Kae De Twae Gaba Phla Champion Pyan Tit Ko Chaw Phyat Pi Gaba Sin Dutiya Niya Ko Tat Lan Kae Da Phit Par De Thait Song Niya Ma Daw Belgium Tin Ga Selet Yat Ti Kae Pi England Tin Ha Le Yakin La Tai Sin Le Niya Ma Be Selet Yat Ti Nai Kae Par De Switzerland Ne Daimat Tin Nue Ga Daw Thait Song Se Tin Sin Apyin Bat Ko Yauk Shi Twa Kae Pi Taw America Tin Nue Phit De Colombia Ne Argentina Daw Ga Thait Song Se Tin Ne Ko Pyan Le Yauk Shi Kae Ja Par De A Sin Tu Tat Mu A Shi Song Tin Ma Africa Nai Ngan Mya Phla Champion Algeria Tin Phit Piအဆင့်28ဆင့်မြင့်တက်ကကမ္ဘာအဆင့်40နေရာကိုရောက်ရှိလာခဲ့ပါတယ်။မြန်မာအသင်းဟာလည်းယခင်လားထက်အဆင့်3ဆင့်တက်လာခဲ့ပြီးကမ္ဘာအဆင့်135နေရာကိုရောက်ရှိလာခဲ့ပါတယ်။ Eleven ရုပ်သားရဲ့နေ့လည်ခင်သတင်းများတိုက်ရိုက်ထုတ်လင်းတင်ဆက်ပေးခဲ့တာပါ။ကြည့်ရှုနားဆင်ပေးခဲ့ကြတဲ့အတွက်ကျေးဇူးတူပဲတင်ရှိပါရစေ။မင်္ဂလာရှိတဲ့နေ့လေးဖြစ်ကြပါစေရှင်။